వెల్కమ్ టు ఏబిఎన్ దిక్సూచి. గత 20 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీకాం కంప్యూటర్స్, బీఎస్సీ ఫుడ్ టెక్నాలజీ, బీఎస్సీ ఫుడ్ న్యూట్రిషన్ కోర్సులలో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యాసంస్థలో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాలలో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీ, కార్పొరేట్ హాస్పిటల్స్, ఫుడ్ ఇండస్ట్రీస్, ఫార్మాసిటికల్ ఇండస్ట్రీస్, గవర్నమెంట్ మరియు ప్రైవేటు సంస్థలలో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్నంలోని ద్వారకా నగర్ మరియు సాగర్ నగర్లో, ఇటు హైదరాబాద్లోని ఆర్టీసీ క్రాస్ రోడ్స్, రామ్నగర్, మియాపూర్, షేర్లింగంపల్లిలో 5 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తోంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు మనతో పాటున్నారు. వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, ఇన్ఫ్రాస్ట్రక్చర్లని ఏవీ రూపంలో చూద్దాం. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood. I chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers.
Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place, at the right time, and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management. Vishakhapatnam, Rishikonda, Hyderabad. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ చైర్మన్ శ్రీకాంత్ జాస్తి గారితో మాట్లాడదాం సార్. నమస్కారం సార్. నమస్తే సార్. ముందుగా కాలర్ ఉన్నారు, కాలర్తో మాట్లాడిన తర్వాత ఇన్స్టిట్యూట్ యొక్క విశిష్టతల గురించి తెలుసుకుందాం సార్. ముందుగా ప్రసాద్ బాబు కాల్ చేస్తున్నారు. ప్రసాద్ బాబు గారు మాట్లాడండి సార్తో. నమస్తే ప్రసాద్ బాబు గారు, చెప్పండి. ఎప్పటి నుండి మీ ఫోన్ కోసం, ఏడియన్ వారి ఛానల్ కోసం ఎప్పటి నుండి ట్రై చేస్తున్నా. ఈ రోజు కలిసేందుకు నాకు చాలా సంతోషంగా ఉంది. వార్తలు కూడా మాట్లాడినందుకు, వారి యొక్క సలహాలు సూచనలు మేము తీసుకుని వారి జాగ్రత్తలు కూడా పాటించుకోవాలని మేము కోరుకుంటున్నాం. వారితో మాట్లాడాలనుకుంటున్నాం సార్. సార్ అడగండి సార్, మీకేం సందేహం ఏమైనా ఉంటే అడగండి. ఇప్పుడు ఏం లేదు సార్, మీతో ఏదన్నా మాకు ప్రొడక్టేషన్ ప్రకారం ఏముంది సార్, ఇంకా మామూలు జనరల్ కాల్ చేశాను. ఓకే ఓకే ఓకే, థ్యాంక్ యూ సార్, థ్యాంక్స్ ఫర్ కాలింగ్ అండి. యా, నెక్స్ట్ కాలర్ స్వరూప గారు చేస్తున్నారు. స్వరూప గారు మాట్లాడండి సార్తో. హలో స్వరూప గారు, నమస్తే అండి. సార్ నమస్తే సార్, చెప్పండి. మా బాబు మొన్న ఎగ్జామ్స్ ఫస్ట్ టైం రాశాడు సార్, ఇంటర్ ఎగ్జామ్స్. ఓకే అండి. బ్యాక్లాగ్స్ ఉన్నాయి, సప్లిమెంటరీ వచ్చింది. ఓకే. సప్లిమెంటరీ రాశాక కూడా మంచి మార్క్స్ రాలేదు సార్, ఫెయిల్ అయ్యాడు 2-3 మార్క్స్. ఓకే అండి. సో ఏమైనా అవకాశం ఉంటుందా సార్ హోటల్ మేనేజ్మెంట్ లో జాయిన్ అవడానికి? తప్పకుండా అండి. అంటే ఇంటర్ గనక పాస్ అయి ఉంటే గనక 100% డిగ్రీలో జాయిన్ చేయడానికి అవకాశం ఉండేదండి. ఇప్పుడు ఇంటర్ ఫెయిల్ అయ్యాడు కాబట్టి 10th బేసిస్ మీద కోర్సు జాయిన్ అవ్వచ్చు. అంటే మళ్ళీ ఇంటర్మీడియట్లో హోటల్ మేనేజ్మెంట్ చదవాలి, మళ్ళీ డిగ్రీ హోటల్ మేనేజ్మెంట్లో చదవాలి. కాకపోతే కొంతమంది పేరెంట్స్ ఆల్రెడీ ఇంటర్మీడియట్ 2 ఇయర్స్ చదివాడండి, ఇప్పుడు సబ్జెక్ట్స్ మిగిలిపోయినాయి అని చెప్పి కొంతమంది పేరెంట్స్ కన్సర్న్తో మా దగ్గరికి వస్తారండి. ఆ స్టూడెంట్ యొక్క బ్యాక్గ్రౌండ్ చెక్ చేసి, అంటే స్టూడెంట్ నిజంగా చాలా సీరియస్గా చదువుకుని పిల్లోడే, కాకపోతే కొంచెం ఏదో ఇబ్బంది ఉండటం మూలంగా ఆ పర్టికులర్ ఎగ్జామ్ కరెక్ట్గా రాయిపోవటం మూలంగా ఫెయిల్ అయ్యాడు అంటే మాత్రం వాళ్ళని కొంచెం కన్సిడర్ చేసి ఏం చేస్తామంటే అండి, మేము ఒక 1 సిట్టింగ్ ఎగ్జామ్ ఒకటి ఉంటుందండి, అంటే నేషనల్ ఇన్స్టిట్యూట్కి సంబంధించి ఒక సెంట్రల్ గవర్నమెంట్ సంబంధించిన ఒక ఓపెన్ ఇంటర్మీడియట్ ఎగ్జామ్ ఒకటి ఉంటుంది. ఈ ఎగ్జామ్కి మనం ఎన్రోల్ చేసి అదే ఎగ్జామ్కి మేమే ప్రిపేర్ చేస్తాం స్టూడెంట్ని. ఆ ఎగ్జామ్ ఎలా పాస్ అవ్వాలి, ఎలా చదువుకోవాలి, ఇవన్నీ కూడా మేము ప్రిపేర్ చేసి ఆ ఎగ్జామ్ అపేర్ అయినాక ఎగ్జామ్లో పాస్ అయితే కనుక ఇమీడియట్గా ఈ సంవత్సరమే డిగ్రీలో అడ్మిషన్ తీసుకునే ప్రాసెస్ ఒకటి కంప్లీట్ చేస్తాం. బట్ స్టూడెంట్ యొక్క బ్యాక్గ్రౌండ్ చెక్ చేయకుండా పేరెంట్స్తో ఒకసారి మాట్లాడి కానీ మేము ఇది చేయమండి.
ఇలాంటి హెల్ప్ చేయాలి అంటే మాత్రం తప్పకుండా పేరెంట్స్ మమ్మల్ని డైరెక్ట్గా కాలేజ్కి వచ్చి కన్సల్ట్ చేస్తే ఇంకా బెటర్గా మేము ఎక్స్ప్లెయిన్ చేస్తాం. ఎందుకంటే ఇది వన్ సిట్టింగ్ గురించి మీరు క్లియర్గా తెలుసుకోవాల్సిన అవసరం ఉంది. ఎలా అయితే ఇంటర్ ఫెయిల్ అయిన పిల్లాడు డిగ్రీలో జాయిన్ అవ్వచ్చు అన్నది ఒక చిన్న షార్ట్ కట్ ఉంది కాబట్టి అది మీకు టైం వేస్ట్ అవ్వకుండా బాబు భవిష్యత్తు పాడవకుండా ఉండడానికి మేము చేసే ఒక సహాయం మాత్రమేనండి ఇది. సో అది మీరు కరెక్ట్గా ఉపయోగించుకుంటే, బాబు కరెక్ట్గా ఉపయోగించుకుంటే కనుక మళ్ళీ బ్రహ్మాండమైన భవిష్యత్తు బాబు సంపాదించుకోవచ్చు. సో అది కనుక తెలుసుకునే అవకాశం అది ఈ సంవత్సరమే మళ్ళీ డిగ్రీలో అడ్మిషన్ తీసుకునే అవకాశం ఉంది కాబట్టి మీరు ఇమీడియట్గా స్క్రీన్ మీద కనపడుతున్న ఫోన్ నెంబర్కి ఫోన్ చేసి మా బ్రాంచెస్లో మాకు మొత్తం హైదరాబాద్ విశాఖపట్నంలో కలిపి టోటల్గా 9 కాలేజీలు ఉన్నాయండి. ఆ 9 కాలేజీలో మీకు ఏ లొకేషన్లో మీకు దగ్గరగా ఉందో ఆ లొకేషన్కి కొంచెం ఇమీడియట్గా మీరు కన్సల్ట్ చేయండి. కన్సల్ట్ చేస్తే కనుక తప్పకుండా మీకు హెల్ప్ చేస్తారండి. యా నెక్స్ట్ కాలర్ రేఖా చేస్తున్నారు. రేఖా గారు మాట్లాడండి శ్రీకాంత్ గారితో. రేఖా గారు చెప్పండి, సార్తో చెప్పండి, మీకు ఏం డౌట్ ఉంది అడగండి. సార్ నేను ఇలా ఇంటర్ కంప్లీట్ చేశాను సార్. ఓకే రేఖా. సో అంటే నేను బీఎస్సీ ఫుడ్ సైన్స్ అండ్ న్యూట్రిషన్ అంటే ఇంట్రెస్ట్ ఉంది. ఓకే. అంటే ఇంటర్న్షిప్స్ లో అంటే ఎలాంటి సెక్టర్స్ ప్రొవైడ్ చేస్తారు అని. తప్పకుండా అమ్మా. బైపీసీ కానీ ఎంపీసీ కానీ చదివిన పిల్లలు మాత్రమే దీనికి ఎలిజిబిలిటీ ఉంటుందమ్మా. ఈ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ లేకపోతే బీఎస్సీ ఫుడ్ టెక్నాలజీ కానీ ఈ రెండు ప్రోగ్రామ్స్ చేయాలంటే మీ ఇంటర్లో బైపీసీ కానీ ఎంపీసీ కానీ చదివి ఉండాలి. సో ఈ రెండు గ్రూప్స్కి మాత్రమే ఎలిజిబిలిటీ ఉంటుంది. ఇకపోతే ఈ ప్రోగ్రామ్ 3 ఇయర్స్ ప్రోగ్రామ్స్ అమ్మా. ఈ రెండు కూడా చాలా మంచి ప్రోగ్రామ్స్. విశాఖపట్నంలో వచ్చి ఆంధ్ర యూనివర్సిటీ ఎఫిలేటెడ్, హైదరాబాద్లో వచ్చి ఉస్మానియా యూనివర్సిటీ ఎఫిలేటెడ్ కాబట్టి మీకు 6 సెమిస్టర్ ఉంటాయి. ఆ 6 సెమిస్టర్స్ కూడా మీకు యూనివర్సిటీ ఎగ్జామ్స్ కండక్ట్ చేస్తుంది. యూనివర్సిటీయే మీకు పేపర్స్ కరెక్షన్స్ అన్ని కూడా చేస్తుంది అనమాట లోకల్ యూనివర్సిటీ. అలాగే మీకు సర్టిఫికేషన్ కూడా యూనివర్సిటీయే ఇస్తుంది. సో ఇలాగా మీరు 6 సెమిస్టర్స్ చదువుకుంటూ మన కరికులం ప్రకారం అంటే యూనివర్సిటీ ఇచ్చే కరికులము సిలబస్తో పాటు మనం ఒక స్పెషల్గా ఒక కరికులం డిజైన్ చేసాం. ఏంటంటే స్కిల్స్ బాగా డెవలప్ అవడానికి, లైఫ్ స్కిల్స్ బాగా డెవలప్ అవడానికి, మీకు లైవ్ ఎక్స్పీరియన్స్ రావడానికి, అలాగే మీకు మంచి ఎక్స్పోజర్ రావడానికి, అంటే కంపెనీస్ ఎలా ఉంటాయి, ఆర్గనైజేషన్స్ ఎలా ఉంటాయి, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ తర్వాత కంప్లీట్ చేసిన తర్వాత కానీ, బీఎస్సీ ఫుడ్ టెక్నాలజీ తర్వాత కంప్లీట్ చేసిన తర్వాత కానీ మీకు ఎలాంటి ఆర్గనైజేషన్స్లో ఉద్యోగాలు వస్తాయి అని మీకు ముందుగానే మీకు ఎక్స్పీరియన్స్ రావడానికి ఏం చేస్తాం అంటే సెకండ్ సెమిస్టర్ నుంచే మీకు ఎవ్రీ సెమిస్టర్ 6 మంత్స్ ఉంటుంది. ఆ 6 మంత్స్లో 2 మంత్స్ మీకు ఎక్కడైతే ఆర్గనైజేషన్స్లో ఉద్యోగాలు వస్తాయో ఆ ఆర్గనైజేషన్స్కి ఇంటర్న్షిప్స్ పంపిస్తాం. ఫర్ ఎగ్జాంపుల్ అపోలో హాస్పిటల్కి కానీ, యశోద హాస్పిటల్కి కానీ, కేర్ హాస్పిటల్కి కానీ, లేకపోతే ఏఐజీకి కానీ ఇలాంటి హాస్పిటల్స్లో, అలాగే ఫార్మాసిటికల్ కంపెనీస్ అయితే దివి ల్యాబ్లో కానీ, లేకపోతే రెడ్డి ల్యాబొరేటరీస్లో కానీ, లేకపోతే అరవిందోలో కానీ ఇలాంటి ఫార్మాసిటికల్ కంపెనీస్లో మీకు ఇంటర్న్షిప్స్ పెడతాం. అలాగే మీకు ఫుడ్ ఇండస్ట్రీస్ లైక్ హెరిటేజ్, అమూల్, క్యాడ్బరీస్, పార్లే ఇలాంటి ఆర్గనైజేషన్స్లో కూడా మీకు ఉద్యోగాలు వస్తాయి కాబట్టి అలాంటి చాట్లో మీకు పెడతాం. ఇకపోతే వెల్నెస్ సెంటర్స్, హెల్త్ సెంటర్స్ చాలా వాటిలో మీకు ఇంటర్న్షిప్స్ పెడతాం. అలాగా 5 సెమిస్టర్లు మీరు వర్క్ చేస్తూ చదువుకుంటూ ఉంటారు. దాని మూలంగా మీకు లైవ్ ఎక్స్పీరియన్స్ వస్తుంది, మంచి ఎక్స్పోజర్ వస్తుంది. అలాగే స్టైఫండ్ కూడా ఎంతో కొంత స్టైఫండ్, 4,000-5,000 రూపీస్ స్టైఫండ్ వచ్చే అవకాశాలు కూడా చాలా ఎక్కువగా ఉన్నాయి. సో ఇలాగా మీరు చదువుకుంటూ వర్క్ చేయడం మూలంగా మీకు ఎక్స్పీరియన్స్ ఎక్స్పోజర్ రావడమే కాకుండా మీకు ఎక్స్పీరియన్స్ సర్టిఫికేట్ కూడా అట్ ద ఎండ్ ఆఫ్ ద డే మీకు కోర్స్ కంప్లీట్ అయ్యే పాటికి ఉంటుంది కాబట్టి మీరు ఒక ట్రైన్డ్ పర్సన్గా మీరు ట్రీట్ అవుతారు. అలాగే మీరు ఎక్స్పీరియన్స్ పర్సన్గా ట్రీట్ చేయబడతారు కాబట్టి మీకు ఉద్యోగాలు కూడా ఎక్కడైతే ఇంటర్న్షిప్స్ చేశారో అలాంటి ప్లేసెస్లో వస్తాయి. సో మిమ్మల్ని సొసైటీలో డాక్టర్ గారు అని పిలిచే అవకాశం కూడా ఉంది బికాజ్ యూ విల్ బి గెటింగ్ జాబ్స్ ఇన్ కార్పొరేట్ హాస్పిటల్స్, కార్పొరేట్ సెక్టర్స్లో కూడా జాబ్స్ వస్తాయి కాబట్టి మిమ్మల్ని డాక్టర్ గారు అనే సొసైటీలో పిలిచే అవకాశాలు కూడా చాలా ఎక్కువ ఉన్నాయి. సో మంచి ఫైనాన్షియల్ స్టేటస్ సంపాదించవచ్చమ్మా. ఈ కోర్సులు చాలా బాగుంటాయి. మీకు 29 తారీఖు నుంచి అంటే ఈ వచ్చే గురువారం నుంచి మీకు క్లాసెస్ కూడా స్టార్ట్ అవుతున్నాయి కాబట్టి అడ్మిషన్ తీసుకునే ఆలోచన ఉంటే మాత్రం ఇమీడియట్గా కంప్లీట్ చేసుకున్నాం. కాలర్ ఉన్నారు, మురళి కాల్ చేస్తున్నారు. మురళి గారు మాట్లాడండి, సార్తో మాట్లాడండి, మీకు ఏ డౌట్స్ ఉన్నాయి అడగండి. మురళి గారు మాట్లాడండి. హలో మురళి గారు చెప్పండి. హలో యా నెక్స్ట్ కాలర్ శ్రీనివాస్ చేస్తున్నారు. శ్రీనివాస్ గారు మాట్లాడండి, సార్తో మాట్లాడండి. మీరేం ప్రశ్న అడగాలనుకుంటున్నారో నేరుగా అడగండి, టీవీ చూడకుండా. శ్రీనివాస్ గారు నమస్తే అండి. చెప్పండి శ్రీనివాస్ గారు. ఓకే అండి. ఎంబీఏ కోర్సులు రెండు ఉన్నాయన్నారు, ఏది మంచిదో తెలుసుకుంటాను సార్. ఓకే అండి.
డిగ్రీ అయిపోయిన పిల్లలు, ఇంజనీరింగ్ అయిపోయిన పిల్లలు చాలా మంది వాళ్ళ రోజున వచ్చి మన దగ్గర ఎంబీఏ జాయిన్ అవుతున్నారండి. ఎంబీఏలు రెండు ఎంబీఏలు ఉన్నాయి, జనరల్ ఎంబీఏ అలాగే హోటల్ మేనేజ్మెంట్ అండ్ హాస్పిటాలిటీ ఎంబీఏలు రెండు ఉన్నాయి. జనరల్ ఎంబీఏ ఏంటంటే మీకు మీకు మార్కెటింగ్, హెచ్ఆర్, ఫైనాన్స్ ఈ మూడు స్పెషలైజేషన్స్తో పాటు ఐటీ స్పెషలైజేషన్ కూడా ఉంటుందండి. సో ఈ నాలుగు స్పెషలైజేషన్స్లో డ్యూయల్ స్పెషలైజేషన్ చేయొచ్చు. అంటే ఐటీ మార్కెటింగ్ కానీ, హెచ్ఆర్ ఫైనాన్స్ కానీ ఇలాగా ఏదైనా రెండు కాంబినేషన్స్తో చేయొచ్చు అండి. సో ఉద్యోగాలు అన్నది 100% వస్తాయి, ఎందుకంటే ఈ నాలుగు స్పెషలైజేషన్స్ లేకుండా ఎలాంటి ఆర్గనైజేషన్ కూడా ఉండదు. సో ఉద్యోగం అన్నది 100% కాలేజ్ వైపు నుంచి మేమే ఇప్పిస్తాం. అసలు ఉద్యోగం దాకా అంటే 2 సంవత్సరాలు హోటల్ ఎంబీఏ కంప్లీట్ చేసేదాకా కూడా వెయిట్ చేయక్కర్లేదండి. ఫస్ట్ ఇయర్ కంప్లీట్ చేసినాకే సెకండ్ ఇయర్ నుంచే ఆల్మోస్ట్ ఉద్యోగం చేస్తున్నట్టే ఇంటర్న్షిప్స్ ఇప్పిస్తామండి. ఆ ఇంటర్న్షిప్స్లోనే 2 సంవత్సరం నుంచే బాబు ఆల్మోస్ట్ 15,000 నుంచి 25,000 దాకా నెలకి స్టైఫన్ రూపంలో సంపాదిస్తూ ఉంటాడు. అలాగే 2 సంవత్సరం కంప్లీట్ అయిపోయినాక పర్మనెంట్ ప్లేస్మెంట్ కూడా ఇప్పించే బాధ్యత కాలేజీ తీసుకుంటుందండి. ఇంకొక ఎంబీఏ ప్రోగ్రామ్ ఏంటంటే ఇది జనరల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ అలాగే హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ కూడా కలిపి చదువుతాడు కాబట్టి పెద్ద పెద్ద హోటల్స్ అంటే 5-స్టార్ హోటల్స్లో కానీ, ఎయిర్పోర్ట్స్లో కానీ, ఎయిర్లైన్స్లో కానీ, లేకపోతే షిప్స్లో కానీ, అలాగే ఫారిన్ కంట్రీస్లో ఉద్యోగాలు కావాలంటే ఈ ఎంబీఏ చేస్తే చాలా ఈజీగా ఫారిన్ కంట్రీస్లో కూడా ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయండి. సో అదే ఫారిన్ కంట్రీస్ కూడా అమెరికా, ఆస్ట్రేలియా, న్యూజిలాండ్, సింగపూరు, దుబాయ్ ఇలాంటి పెద్ద పెద్ద కంట్రీస్, బాగా డెవలప్ అయిన కంట్రీస్లో ఉద్యోగాలు వస్తాయి కాబట్టి కొన్ని లక్షల జీతాలు ఉంటాయండి. చాలా బాగుంటుంది జీవితం, చాలా బాగుంటుంది, బ్రహ్మాండంగా రాణించవచ్చు. కాకపోతే ఏంటంటే చదువుకునేటప్పుడు చాలా సీరియస్గా ఎడ్యుకేషన్ తీసుకోవాల్సిన అవసరం ఉంది. మేము ఇచ్చే ఎడ్యుకేషన్ని, మేము ఇచ్చే పర్సనాలిటీ డెవలప్మెంట్ క్లాసెస్ ఇవన్నీ కూడా బాగా అటెండ్ అయ్యి బాగా నేర్చుకుని ప్రాక్టికల్స్ బాగా నేర్చుకుని అలాగే సెకండ్ ఇయర్ నుంచి మేము ఇచ్చే ఇంటర్న్షిప్స్లో కూడా బాగా అటెండ్ అయితే మాత్రం తప్పకుండా భవిష్యత్ చాలా బాగుంటుందండి. సో బాబును ఒకసారి మా వెబ్సైట్ కూడా విజిట్ చేయమని చెప్పండి. సబ్జెక్ట్స్ జనరల్ ఎంబీఏలో ఏం సబ్జెక్ట్స్ ఉంటాయి, అలాగే హోటల్ మేనేజ్మెంట్ ఎంబీఏలో ఏం సబ్జెక్ట్స్ ఉంటాయో కూడా మీకు ప్రత్యేకంగా బాబు తెలుసుకోవచ్చు. ఇకపోతే 29వ తారీఖు నుంచి అంటే ఈ గురువారం నుంచి క్లాసెస్ స్టార్ట్ అవుతున్నాయి కాబట్టి ఇమీడియట్గా మీకు అడ్మిషన్ తీసుకునే ఆలోచన ఉంటే మాత్రం కొంచెం కాలేజ్ని ఇమీడియట్గా కన్సల్ట్ చేయండి. సార్ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఏ కోర్సులను అందిస్తుంది? ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ మొత్తం టోటల్గా 9 కాలేజెస్ ఉన్నాయండి. ఈ 9 కాలేజెస్లు ఏంటంటే 5 కాలేజెస్ వచ్చి డిగ్రీ కాలేజెస్, 4 కాలేజెస్ వచ్చి హోటల్ మేనేజ్మెంట్ కాలేజ్ అండి. హోటల్ మేనేజ్మెంట్ కాలేజ్కి వచ్చేపాటికి మీకు ఇంటర్మీడియట్లోనే హోటల్ మేనేజ్మెంట్ మేము ఆఫర్ చేయడం జరుగుతుంది. సో 10th పాస్ అయిన పిల్లలు చాలామంది ఇంటర్మీడియట్లోనే హోటల్ మేనేజ్మెంట్ జాయిన్ అవుతారు. కానీ ఇంటర్ చదివి ఆపేయకూడదండి, కంపల్సరీగా డిగ్రీ కూడా చదవాల్సిన అవసరం ఉంది. అది కాంబినేషన్ ఆఫ్ కోర్స్ అన్నమాట, ఇది ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ అంటాం. ఇంటర్ డిగ్రీ కలిపి మొత్తం 5 సంవత్సరాల ప్రోగ్రామ్ కంపల్సరీగా చదవాలి. 5 సంవత్సరాల్లో కాకపోతే కరికులం ప్రకారం 4 సంవత్సరాలే చదువుకుని 1 సంవత్సరం ట్రైనింగ్ ఉంటుందండి. అలాగే 5 సంవత్సరాలు కంప్లీట్ అయిపోయినాక ఉద్యోగం ఇచ్చే బాధ్యత కాలేజ్ తీసుకుంటుంది. అలాగే ఇంటర్ కంప్లీట్ అయిపోయిన పిల్లలు బీహెచ్ఎం బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అని చెప్పి చదువుతారు. ఈ ప్రోగ్రామ్ 3 సంవత్సరాలు రెగ్యులర్ డిగ్రీ ప్రోగ్రామ్. అలాగే ఇందాకే నేను చెప్పినట్టు ఇంజనీరింగ్ అయిపోయిన పిల్లలు కానీ, డిగ్రీ అయిపోయిన పిల్లలు కానీ ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం జాయిన్ అవ్వచ్చండి. ఇది ఎంబీఏ అంటే మాస్టర్స్ ప్రోగ్రామ్ అనమాట. ఈ ప్రోగ్రామ్స్ అన్ని హోటల్ మేనేజ్మెంట్ కాలేజెస్లో ఆఫర్ చేయడం జరుగుతుంది. ఇకపోతే డిగ్రీ కాలేజెస్లో వచ్చే వాటికి చాలా ప్రోగ్రామ్స్ ఉన్నాయండి, చాలా మంచి డిగ్రీ ప్రోగ్రామ్స్ ఉన్నాయి. బీబీఏ ఉంది, బీబీఏలోనే స్పెషలైజేషన్ ప్రోగ్రామ్స్ బిజినెస్ అనలిటిక్స్ ఉంది, అలాగే ట్రావెల్ అండ్ టూరిజం ఉంది, అలాగే బీకామ్ కంప్యూటర్స్ ఉంది, అలాగే సైన్స్ బ్యాక్గ్రౌండ్ పిల్లలకి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, బీఎస్సీ ఫుడ్ టెక్నాలజీ అనే ప్రోగ్రామ్స్ కూడా మనం ఆఫర్ చేయడం జరుగుతుంది. నెక్స్ట్ కాలర్ ప్రసాద్ చేస్తున్నారు. ప్రసాద్ గారు మాట్లాడండి, సార్ తో మాట్లాడండి, ఏ డౌట్స్ అని అడగండి. సార్ నమస్తే. సార్ నమస్తే ప్రసాద్ గారు. సార్ మా అబ్బాయికి ఇంటర్మీడియట్ అయిపోయింది. ఓకే అండి. బీబీఏ చేద్దాం అనుకుంటున్నాం. ఓకే అండి. సార్ మీ దగ్గర ఉన్న బీబీఏ ఏఐసిటిఈ అప్రూవల్ అండి? డెఫినెట్ గా అండి, ఏఐసిటిఈ అప్రూవ్డ్ ప్రోగ్రామ్ అండి. కాకపోతే ఏంటంటే ప్రతి కాలేజీ ఏఐసిటిఈ అప్రూవ్డ్ ఉండాలని మాత్రం అప్పుడే మీరు కంగారు పడాల్సిన అవసరం, లేకపోతే పర్టికులర్గా ఏఐసిటిఈ ఉంటేనే జాయిన్ చేయాలని అనుకోవాల్సిన అవసరం లేదండి. ఈవెన్ దో మనది ఏఐసిటిఈ అయినా కానీ నేను చెప్పేది ఏంటంటే మీకు లోకల్ యూనివర్సిటీ అఫిలియేషన్ లేకపోతే యూజీసీ యూనివర్సిటీ రికగ్నైజేషన్ యూనివర్సిటీ అఫిలియేషన్ ఉంటే మాత్రం డెఫినెట్గా జాయిన్ చేయండి. అలాంటి కాలేజీలు అన్నీ కూడా మంచి కాలేజెస్, ఎక్కడ కూడా ఏ ఇబ్బంది లేదు. కాకపోతే ఏఐసిటిఈ కిందకి రావాలి అని చెప్పి నోటిఫికేషన్ అయితే వచ్చిందండి. కొన్ని కాలేజెస్ ఆల్రెడీ ఏఐసిటిఈ అప్రూవ్లోకి వెళ్ళి, అలాగే మన కాలేజ్ కూడా ఏఐసిటిఈ అప్రూవల్ తీసుకున్నాము. కాకపోతే ఏంటంటే ఆల్మోస్ట్ 5 ఇయర్స్ దాకా ఈ ప్రాసెస్ జరుగుతూనే ఉంటుందండి, నెక్స్ట్ 5 ఇయర్స్ దాకా కూడా. ఎందుకంటే కొన్ని లక్షల కాలేజీలు ఉంటాయండి ఇండియా మొత్తం మీద, అన్ని కాలేజీలు కూడా ఏఐసిటిఈ రిక్వైర్మెంట్స్ని రీచ్ అయినాక అన్ని కాలేజెస్కి కూడా ఏఐసిటిఈ అప్రూవల్ ఇస్తారు, డెఫినెట్గా అన్ని కాలేజెస్ రీచ్ అవుతాయి కూడా. సో ఒక ప్రాసెస్ అన్నది కొంచెం టైం పట్టుంది కాబట్టి అన్ని కాలేజీలు ఏఐసిటిఈ అండర్లోకి రావాలి అంటే కొంచెం టైం టేకింగ్, బట్ మన కాలేజ్ ఆల్రెడీ ఏఐసిటిఈ అండర్లోకి వచ్చిందండి. యా నెక్స్ట్ కాలర్ ఆనంద్ చేస్తున్నారు. ఆనంద్ గారు మాట్లాడండి సార్తో, ఏ కోర్స్ గురించి తెలుసుకోవాలనుకుంటున్నారు?
ఓకే అండి. ఓకే, పాప ఆల్రెడీ ఎంబీఏ చేస్తుంది కాబట్టి హోటల్ మేనేజ్మెంట్ లో కూడా మళ్ళీ ఎంబీఏనే చేయాల్సి వస్తుందండి. సో పాపకి అంత టైము అంటే మళ్ళీ ఎంబీఏ చదవాలి, ఎంబీఏ తర్వాత ఇంకో ఎంబీఏ చేయాలి, హోటల్ మేనేజ్మెంట్ చేయాలి అంటే తనకి ఇంట్రెస్ట్ ఉందంటే మాత్రం తప్పకుండా తీసుకురండి. తనకి మంచి ప్లేస్మెంట్ అది కూడా ఇప్పిద్దాం, ఇంట్రెస్ట్ ఉందంటున్నారు కాబట్టి. కాకపోతే నా సలహా ఏంటంటే ప్యాషన్ ఉన్నా కానీ తను ఆల్రెడీ ఎంబీఏ చేస్తుంది కాబట్టి ఎంబీఏ కంప్లీట్ చేస్తే తనకి మంచి ఉద్యోగం వస్తుంది. తన తర్వాత ప్యాషన్కి తగ్గట్టు ఉద్యోగం చేసుకుంటూ హోటల్ మేనేజ్మెంట్ కావాలంటే మా దగ్గర అంటే ఒక నేర్చుకుంటమే అంటే కనుక అంటే ప్రొఫెషన్గా తీసుకోదు, ఊరికే నేర్చుకుంటానికే సార్ ఏదైనా కుకింగ్ నేర్చుకుంటానికి ఇలాంటివి కనుక డెఫినెట్గా హెల్ప్ చేస్తాం. అంటే ఆల్రెడీ నా సిన్సియర్ అడ్వైజ్ అయితే కనుక తను ఆల్రెడీ ఎంబీఏ చేస్తుంది కాబట్టి మళ్ళీ ఎంబీఏ చేయడానికి ఫైనాన్షియల్గా అంటే తనకు ఖర్చు పెడతాం ఇష్టం ఉందా లేదా, మళ్ళీ చాలా ఫీజెస్ కూడా ఎక్కువ ఉంటాయి, అలాగే మళ్ళీ డబుల్ ఎంబీఏ ఎంబీఏ అయిపోయినాక మళ్ళీ ఇంకో ఎంబీఏ చేయటం కరెక్టా కాదా, ఇవన్నీ కూడా మీరు ఇండివిజువల్గా డిసిషన్స్ తీసుకోవాల్సిన అవసరం ఉందండి. బట్ ఎంబీఏ చేసినాక మళ్ళీ ఎంబీఏ చేయడానికి అయితే కనుక తనకి ఎలిజిబిలిటీ అయితే ఉందండి. యా, నెక్స్ట్ కాలర్ లింగయ్య చేస్తున్నారు. లింగయ్య గారు మాట్లాడండి, ఏ కోర్స్ గురించి తెలుసుకోవాలనుకుంటున్నారు? నమస్తే లింగయ్య గారు. సార్ ఇప్పుడు మా బాబు 10th అయిపోయింది. ఓకే అండి. సార్ మా బాబు 10th అయిపోయింది, ఇప్పుడు 15 ఫస్ట్ ఇయర్ జాయిన్ అయ్యింది సార్ ఎంపీసీ. ఓకే అండి. ఇప్పుడు సార్ మరి 10th ఇంటర్మీడియట్ అయిపోయిన తర్వాత హోటల్ మేనేజ్మెంట్ చేస్తే బాగుంటుందా, 10th లో ఫ్యాన్సీ అయిపోయింది ఇప్పుడు చేస్తే బాగుంటుందా సార్? సార్ అవగాహన ఉండి పిల్లలకి ఇష్టం ఉంది, ఇంట్రెస్ట్ ఉంటే మాత్రం తప్పకుండా 10th తర్వాత జాయిన్ చేస్తేనే చాలా బెటర్గా ఉంటుందండి. ఎందుకంటే ఇంటర్మీడియట్లో హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ నేర్చుకుంటారు, అలాగే డిగ్రీలో హోటల్ మేనేజ్మెంట్ సబ్జెక్ట్స్ నేర్చుకుంటారు కాబట్టి అంటే ఒక ఇంజనీరింగ్ చేయాలి అనే ఒక దృష్టి ఉన్న స్టూడెంట్ ఎంపీసీ ఎలా జాయిన్ అవుతాడో, ఒక మెడిసిన్ చేయాలి అనుకున్న స్టూడెంట్ ఇక్కడ బైపీసీ ఎలా జాయిన్ అవుతాడో, డిగ్రీలో హోటల్ మేనేజ్మెంట్ చేయాలనుకున్న స్టూడెంట్ ఇంటర్మీడియట్లో కూడా హోటల్ మేనేజ్మెంట్ చేస్తే కనెక్షన్ ఉంటుంది అనమాట. కానీ బాబుకు ఆల్రెడీ మీరు కనుక ఇంటర్మీడియట్లో జాయిన్ చేసి ఫీజెస్ కట్టి ఆలజీ ఆల్రెడీ 1 మంత్ నుంచి క్లాసెస్ స్టార్ట్ అయినాయండి అని చెప్పి మీరు అంటే మాత్రం నేను దాన్ని ఆపమని చెప్పి నేను అయితే సలహా ఇవ్వనండి. ఇంటర్మీడియట్ తర్వాత అయినా కానీ బాబుకి హోటల్ మేనేజ్మెంట్లో జాయిన్ చేయొచ్చు, డిగ్రీలో జాయిన్ చేయొచ్చు. కానీ బాబుకి అసలు ఇప్పుడు మనం జాయిన్ చేసిన ఇంటర్మీడియట్ తనకి నచ్చట్లేదు, తనకి హోటల్ మేనేజ్మెంట్ మీద ఇంట్రెస్ట్ ఉంది అని బాబుకి గనక అంటే తనకి పర్సనల్గా డిసిషన్ తీసుకుని అది కనుక మీకు చెప్పి మీకు కూడా అది నచ్చితే ఆ డిసిషన్ నచ్చితే కనుక కాలేజీకి తీసుకురండి. డెఫినెట్గా ఇంటర్లో మనం హోటల్ మేనేజ్మెంట్లోనే జాయిన్ చేసి అలాగే డిగ్రీలో కూడా హోటల్ మేనేజ్మెంట్ చేసి మంచి ఉద్యోగం ఇప్పించే బాధ్యత ఏర్పాట్లు చేయొచ్చండి. సార్ మిగతా కాలేజీలతో పోల్చినప్పుడు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ప్రత్యేకతలు ఏంటి, అలాగే ఈ ఐఐపి ప్రోగ్రామ్ ఏంటి, దాని ఇంపార్టెన్స్? డెఫినెట్గా అన్ని కాలేజీలు కూడా చాలా మంచి ఎడ్యుకేషన్ ఇస్తాయండి, చాలా మంచి ప్లేస్మెంట్స్ ఇస్తాయి. కాకపోతే ఏంటంటే మాది కొంచెం సిలబస్ కొంచెం డిఫరెంట్గా ఉంటుందండి, అంటే కరికులం వైజ్ కొంచెం డిఫరెంట్గా ఉంటుంది. ఈవెన్ దో లోకల్ యూనివర్సిటీ వాళ్ళు ఒక సిలబస్ ఇస్తారు, ఒక కరికులం ఇస్తారు, ఈ పాఠాలు మీరు చెప్పాలి, ఈ లెసన్స్ అన్ని మీరు 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్లో కానీ ఇంటర్మీడియట్లో కానీ ఎంబీఏలో కానీ కంప్లీట్ చేయాలని చెప్పి గైడ్ లైన్స్ ఉంటాయి. కానీ దానికి యాడ్ ఆన్గా మేమేం చేసామంటే స్టూడెంట్స్కి ఇంకా ఒక 3-4 అవర్స్ ఎక్స్ట్రాగా మేము స్టూడెంట్స్కి మేము ఎఫర్ట్స్ పెడతాం. ఏంటంటే ఆ స్టూడెంట్కి మేము లోకల్లో ఉన్న అతను చదివే కోర్సుకు సంబంధించిన ఆర్గనైజేషన్స్ని అప్రోచ్ అయ్యి ఆ ఆర్గనైజేషన్స్లో ఇంటర్న్షిప్స్లో పెడతామండి. సో చదువుకునేటప్పుడే ఇంటర్న్షిప్స్ చేయడం మూలంగా స్టూడెంట్ అలాగే సెకండ్ సెమిస్టర్ నుంచే చేస్తున్నాడు కాబట్టి ఆల్మోస్ట్ డిగ్రీ చదివే స్టూడెంట్ అయితే 5 సెమిస్టర్లో ఇంటర్న్షిప్ చేస్తాడు, ఎంబీఏ స్టూడెంట్ అయితే 2 సెమిస్టర్లు అంటే 1 సంవత్సరం పాటు ఇంటర్న్షిప్ చేస్తాడు, అలాగే ఇంటర్మీడియట్ పిల్లలు కొంచెం చిన్నపిల్లలు కాబట్టి వాళ్ళు కూడా డిగ్రీలోకి వచ్చినాక వాళ్ళకి కూడా ఇంటర్న్షిప్స్ ఇవ్వడం జరుగుతుంది కాబట్టి వాళ్ళు కూడా 5 సెమిస్టర్స్ ఇంటర్న్షిప్ చేస్తారండి. ఇలా ఇన్ని 2 సంవత్సరాలు ఇంటర్న్షిప్ చేయడం మూలంగా స్టూడెంట్కి లైవ్ ఎక్స్పీరియన్స్, లైవ్ ఎక్స్పోజర్ ఇవన్నీ చాలా వస్తున్నాయి. కాకుండా కమ్యూనికేషన్ స్కిల్స్ బాగా పెరుగుతాయి, అక్కడ కంపెనీస్కి వెళ్ళి చాలా పెద్ద పెద్ద మనుషులతో ఇంటరాక్ట్ అవుతూ ఉంటారు, పెద్ద పెద్ద డిజిగ్నేషన్ ఉన్న పీపుల్తో ఇంటరాక్ట్ అవుతూ ఉంటారు కాబట్టి వాళ్ళ దగ్గర నుంచి వర్క్ చాలా నేర్చుకుంటారు. అలాగే కోర్స్ కంప్లీట్ అయ్యేపాటికి వీళ్ళు కూడా ఇంటర్న్షిప్స్ కంప్లీట్ చేసుకుంటారు కాబట్టి ఇంటర్న్షిప్ సర్టిఫికేట్స్ వస్తాయి పలానా కంపెనీలో వర్క్ చేసినట్టు, అలాగే డిగ్రీ సర్టిఫికేట్ చేతిలో ఉంటుంది కాబట్టి ఒక ఇంటర్వ్యూకి అటెండ్ అయినప్పుడు వాళ్ళ ఫ్రెషర్గా ట్రీట్ చేయాలండి. సో వీళ్ళు ఆల్రెడీ ఎక్స్పీరియన్స్ పీపుల్గా ట్రీట్ చేస్తారు కంపెనీస్ ఎవరైనా కానీ. సో ఎక్స్పీరియన్స్ పీపుల్కి ఎలాంటి ఉద్యోగం ఇవ్వాలి, ఎంత జీతం ఇవ్వాలి అన్నది దృష్టిలో పెట్టుకుని కంపెనీస్ కూడా మన స్టూడెంట్స్కి ప్లేస్మెంట్ ఇవ్వడం జరుగుతుంది. సో ఎప్పుడు కూడా పక్క కాలేజీలో చదివిన స్టూడెంట్ కంటే మన స్టూడెంట్ ఒక 2 ఇయర్స్ ఎక్స్పీరియన్స్ ఎక్కువ ఉంటుంది, అలాగే జీతాలు కూడా ఎక్కువ వస్తాయని కారణం ముఖ్యంగా చదువుకునేటప్పుడే ఇంటర్న్షిప్ చేయడం మూలంగా, బికాస్ ఈజ్ నాట్ బీన్ ట్రీటెడ్ యాజ్ ఎ ఫ్రెషర్ అనమాట. సో ఫ్రెషర్ కానప్పుడు ఎక్స్పీరియన్స్ ఉన్న క్యాండిడేట్ కాబట్టి మంచి జీతాలు మంచి అంటే మంచి ప్లేస్మెంట్స్ వస్తాయండి.
ఏ కంపెనీలు మీ స్టూడెంట్స్ ఇంటర్న్షిప్ చేస్తున్నారు సార్? మేము కాలేజ్ స్టార్ట్ చేసి అంటే ఆల్మోస్ట్ మాకు ఇవాళ 9 కాలేజెస్ ఉన్నాయండి. మా కాలేజెస్ అన్నీ కూడా ఆల్మోస్ట్ 20 ఇయర్స్ బ్యాక్ నుంచి కాలేజ్ రన్ చేస్తున్నాం కాబట్టి చాలా కంపెనీస్ అండి, కొన్ని వందల కంపెనీస్తో మాకు టైఅప్స్ ఉన్నాయి, కొన్ని వందల హోటల్స్తో మాకు టైఅప్స్ ఉన్నాయి. నేమ్ ఎనీ కంట్రీ, ఈవెన్ దో అమెరికా అవ్వచ్చు, ఆస్ట్రేలియా అవ్వచ్చు, దుబాయ్ అవ్వచ్చు, మలేషియా అవ్వచ్చు, అలాంటి కంట్రీస్లో కూడా 5-star హోటల్స్, 7-star హోటల్స్లో మన స్టూడెంట్స్ వర్క్ చేస్తున్నారు. అలాగే పెద్ద పెద్ద ఆర్గనైజేషన్స్ లైక్ మల్టీనేషనల్ కంపెనీస్ లైక్ ఎల్ఎన్టీ కానీ, విప్రో కానీ, లేకపోతే టీసీఎస్ కానీ, ఇలాంటి ఆర్గనైజేషన్స్లో కూడా వర్క్ చేస్తున్నారు. ఇంటర్నేషనల్ ఎయిర్పోర్ట్స్, జిఎంఆర్, జీవీకే, ఇలాంటి ఇంటర్నేషనల్ ఎయిర్పోర్ట్స్లో వర్క్ చేస్తున్నారు. నేమ్ ఎనీ ఆర్గనైజేషన్స్ అండి, ద లాట్ ఆఫ్ స్టూడెంట్స్ వర్కింగ్ దేర్ అనమాట. లాట్ ఆఫ్ అంటే ప్లేస్మెంట్స్ ఇవ్వడంలో చాలా ముందుంటాం, ఎందుకంటే 20 సంవత్సరాల నుంచి 20,000 మంది స్టూడెంట్స్ పాస్అవుట్ అయ్యి బయటకు వెళ్ళారు. వాళ్ళందరికీ కూడా ప్లేస్మెంట్ ఇచ్చిన బాధ్యత కాలేజే తీసుకుంది కాబట్టి వాళ్ళందరికీ కూడా ప్లేస్మెంట్ ఇచ్చాం. ఓన్లీ థింగ్ అండి, మేము ఇక్కడ కూర్చుని 100% ప్లేస్మెంట్ ఇస్తున్నాము అంటే అది ఈజీ థింగ్ కాదు. దాని వెనక స్టూడెంట్స్ ఎఫర్ట్స్ కూడా చాలా ఎక్కువ ఉన్నాయి. మేము చెప్పినట్టు అటెండెన్స్ మెయింటైన్ చేయటం అన్నది చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుందండి. వాళ్ళు 85% స్టూడెంట్స్ అటెండెన్స్ మెయింటైన్ చేస్తేనే వాళ్ళు ఏదైనా నేర్చుకోగలుగుతారు, వాళ్ళు బ్రహ్మాండంగా సక్సెస్ రాగలుగుద్ది, అలాగే మంచి ప్లేస్మెంట్ కూడా రాగలుగుద్దండి. సో అటెండెన్స్ లేనప్పుడు ఇలాంటి ప్రొఫెషనల్ కోర్సెస్ చేయడం చాలా కష్టం అవుతుందండి. సో అటెండెన్స్ అన్నది చాలా ఇంపార్టెంట్గా ట్రీట్ చేయాల్సిన అవసరం ఉంది స్టూడెంట్ అండి జాయిన్ అయినప్పుడు. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఇది ఇవాళ ఏబిఎన్ దిక్సూచి, చూస్తూనే ఉండండి ఏబిఎన్ ఆంధ్రజ్యోతి.